ก็จะออกเดินทางจากป่าจ๊านี่ มันจะได้ตรงไปตี้บ้านจูดเลยนะ เพราะวันพูกนี้ตั้งใจ๋ว่าจะไปบ้านจูด จะไปพักตี้ป่าจ๊าบ้านจูด วันฮือต๋อนเจ๊านี่จะได้ไปบิณฑบาตบ้านจูด บ้านปงอย่างไป แล้วก็จะออกตางไหล่หินไปตางอันพระธาตุลำปางหลวง ทดออกไปตางอันไหล่หินสายตางนู้นปู๊นเอาอี้นะ อันนี้ก็ตั้งใจ๋ไว้อย่างอี้เนาะ ศรัทธาอี่ป้ออี่แม่ตี้จะใส่บาตรวันพูกมาปะกั๋นตี้อันป่าจ๊านี่เอา ง่ายดี เพราะในหมู่บ้านนี้ครูบาอาจ๋ารย์เปิ้นก็บิณฑบาตกั๋นอยู่หลายรูปหลายต๋นแล้ว ศรัทธาตี้บ่ได้มาก็ใส่บาตรพระสงฆ์องค์สังฆเจ้าตี้วัดของเฮาหั้นเนาะ เปิ้นสามสี่ต๋นก่อนนะ ตี้เปิ้นจะมาบิณฑบาต ส่วนอาตมาภาพก็เอาบิณหมอกปอได้ฉันปอละ บิณในป่าจ๊านี่ศรัทธาเอามาหมอกปอฉันก็จะได้เดินทางต่อไปจังบ้านจูด กะว่าจะออกเดินทางจากนี่ประมาณ 7 โมงเกิ่ง ฉะนั้นถ้าศรัทธาญาติโยมมาใส่บาตร 6 โมง เรียบร้อยแล้วก็ประมาณ 7 โมงก็ฉันได้ละเนาะ อนุโมทนาอย่างแล้วก็ฉันเรียบร้อยก็จะได้เดินทางต่อไป อันนี้ก็ขอแจ้งหื้อทราบเนาะ สำหรับศรัทธาตี้จะอยู่ในเส้นทางตี้อาตมาจะเดิน ต๋อนนี้ขอขยับปรับเปลี่ยนแผนก๋านเดินตางสักหน้อยนึ่ง เนื่องจากว่ามีโยมแม่ โยมปี้ โยมน้องตี้ฟังรายก๋านตี้อยู่แถวบ้านเหล่าป่าตาล อีกอะ เหล่าป่าตาล บ้านจูด บ้านจูด บ้านปง ปงเหนือ ปงใต้ ปงยางคกแถวเนี้ย แล้วก็ตางจะสดไปหาแม่แก้วกาดโป่งเหียกำเนาะ ถ้าไปบ้านจูดแล้วก็ถ้าบ่สดไปหาแม่แก้วนี่จะงอนใส่กั๋นหั้นเนาะ สดไปหาแม่แก้วเหียเรียบร้อยแล้วก็จะออกเดินทางออกไปตางถนน มุ่งตรงไปสู่วัดพระธาตุลำปางหลวง แล้วก็จะเลยพระธาตุลำปางหลวงไปก็จะเข้าไปตางไหล่หินศรัทธา เดินไปตางไหล่หิน ไหล่หินนี่มีเป้าหมายจะไปบ้านแม่ฮวกอี้จ๊ะ แม่ฮวกแม่หยังบ่ฮู้ ใผอยู่ตางปู๊นโทรมาบอกเน่อ แม่หยังแต๊เนาะ แต่เจ๊านี่ได้อู้กับโยมแม่ตี้แม่เตบแล้ว แม่เตบบ้านแม่ฮวกแล้ว ว่าอันอาตมาจะเดินไปตางปู๊น มีป่าเหี่ยวหื้อนอน ก็อี่แม่ก็ว่า โอ้ สบายมากอาจ๋ารย์ ก็จะเดินไปแอ่วหาเนาะ ตั้งใจ๋จะไปแอ่วตางเกาะคา ตางเสริมงาม อาจจะสดออกตางเสริมงาม เสริมงาม แล้วก็จะสดย้อนกลับมาตางเกาะคา จะเข้าสายซุปเปอร์ ไปแถววังป้าว ออกจากวังป้าวก็จะออกไปตางแม่ทะ ไปบ้านกล้วยแม่ทะอย่างเนี้ย กะว่าจะเข้าสู่สุนทรมุนีวันตี้ 5 ศรัทธา กลับสุนทรมุนีวันตี้ 5 วันตี้ 6 ก็ยังเหียวันนึ่ง ต๋อนเมื่อแลงก็จะได้เดินทางไปเจียงใหม่ละ วันตี้ 7 จะเข้าร่วมอบรมตี้เจียงใหม่เนาะ อบรมวิปัสสนาแหม 45 วัน เอาละศรัทธาญาติโยม สัพเพเหระ วันนี้เนาะ ก็เล่าเรื่องของก๋านเดินทางอย่างเดียว เอาละ บุญสำหรับวันนี้ก็คือบุญตี้อาตมาได้สมาทานธุดงควัตร แล้วก็ก๋านตี้คิดและทำเนาะ เพื่อประโยชน์ต่อส่วนรวมต่อคนอื่น ตื่นมาบ่าเจ๊าสิ่งตี้อาตมาคิดนะ นั่งอยู่ตี้ไหน ยืนอยู่ตี้ไหน นอนอยู่ตี้ไหน ก็กึ๊ดว่า เออ ต่อวันพรุ่งนี้นะ วันนี้เฮาจ้วยหยังใผ แล้วพ่องวันพรุ่งนี้เฮาจะจ้วยใผ วันฮือเฮาจะจ้วยใผ ใผคือคนตี้เฮาจะสมควรจะจ้วยนะ อันนี้คือสิ่งตี้กึ๊ดอยู่ตลอดเวลา เพราะฉะนั้นสิ่งใดตี้เป๋นบุญเป๋นกุศล ก็ขอเอามาฝากกับศรัทธาอี่ป้ออี่แม่เนาะ เจริญปอน ฮะ อยู่ป่าจ๊าบ้านแม่ปุ้มหลวง โทรศัพท์อี่แม่เสียงบ่ดีเลย บ่ได้ยิน เสียงเบา อ่ะ ได้ยินละ เอ้า ได้ละ ได้ละ เสียงบ่ดีบ่ เออ เร่งละ เร่งละ เอ้า เจ้า ว่าใด แม่ว่าใด อ้าว 0808844173 เนาะ ศรัทธาญาติโยม ถ้าเฮาเนาะ ตื่นเจ๊ามา ถ้าสังคมของเฮามีแต่คนจ้วยเหลือเกื้อกูลจุนเจือ จ้วยเหลือซึ่งกั๋นและกั๋น สังคมก็น่าอยู่ ศรัทธาญาติโยม เฮาปากั๋นทำแต่สิ่งดีๆ ปากั๋นจ้วยเหลือ จ้วยเหลือสังคม จ้วยเหลือชุมชน จ้วยเหลือคนกั๋นไปเนาะ เฮาก็จะสร้างบุญสร้างกุศลตวยกั๋นไป อาตมาภาพทุกวันนี้ก็ทำหน้าตี้สร้างบุญต่อบุญหื้อกับศรัทธาญาติโยม ได้ยินละแม่ อ่ะ อู้เลยเจ้า เจ้า ได้ยินละแม่ ได้ยินแล้วเจ้า แล้ววันพูกจะมากั๋นไหมแม่กะ วันพูกไปนอนป่าจ๊าบ้านจูด วันฮือจะไปบิณฑบาตบ้านจูดต๋อนเจ๊า แล้วก็ถ้าเรียบร้อยแล้ว ฉันเจ๊าหยังเรียบร้อย ก็จะเดินไปตางบ้านอี่แม่ แล้วก็พดออกตางเส้นตี้จะไปเกาะขา วันฮือ วันฮือเน่อแม่ เจริญปอนแม่อ้อย ไหว้สาเจ้า เจ้าแม่ เดือน 7 เร็วละแล้วเนาะ หาเร็วก้า โอ้ เออ เหาะตวย มาเถิงเพ่แล้วนี่ เหาะตวย เหาะจ่างก็เหาะเอาพ่องอากาศ อันกะ แวะเอาโดงบ้านแม่ศรีกุลนี่ ตังเพ่ก็เปนเลยอย่างโดง แวะบ้านแม่ศรีกุลกับโดงอ่ะ จะเหาะอ่ะ เจ้าแม่ เจ้า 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 สาธุ แค่น้อยบอกว่าเป๋นห่วงเหมือนตังใต้ เจ้า อ่ะ สบายมากตังเพ่ โอ้ สุดตาง ตังบ้านเฮานี่ยังแฟนน้อย เออ คนฮู้จัก แล้วเจ้าไปแวะบ้านแม่เกียงคำกะ ใจ้ ใจ้ ไปฉันฮะกะ อ๋อ เจ้า เจ้า สาธุนะแม่นะ เจ้า ฮักษาคนอื่นพ่อง เออ ปันกั๋น เป๋นก๋ำลังใจ๋หื้อต้านเน่อ ปันกั๋นคนน้อย คนน้อย อ้าว แม่ดวงเต็ม เจ้า นี่แม่อยู่บ้านไหน แม่ดวงเต็ม แม่อยู่บ้านดงเกียนเจ้า โอ้ นมัสก๋านเจ้า ดงเกียนนี่ได้ไปหา โอ้ย ก็ว่าอันต้านจะมาก๋ายบ้านดง เข้าบ้านดงเกียนว่ะ เออ นึกว่าต้านจะมา เข้ามาบ้านดงเกียนแล้วก็ ตี้เข้าห้างสัตว์นี่นะ เออ เข้าตางเพ่ เข้าตางอัน เข้าตางเพ่ เจ้า เข้าตางแม่ปุ่มเหยแม่ มันได้เข้าตางปุ้น อ๋อ แล้วนี่วันพูกอันต้านจะไปตางใดอะ วันพูกแหละ วันพูกนี่จะไปบ้านจูดแม่ อ๋อ ก็บ้านดงเกียนก็ฟังหลายอยู่ เดี๋ยวจะหาเวลาไปเอาเองแม่ อาจจะ เจ้า ไปแอ่วหาอย่างอี้เอาเนาะ เสร็จโครงก๋านก่อนเนาะ เจ้า แม่เนาะ เจ้า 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 สาธุ สาธุ ขอบคุณนี่แม่นะ เจ้า แม่ เจ้า สาธุเจ้า สาธุเจ้า โอ้ ขอบคุณ ขอบคุณ แม่ดวงเต็ม เจริญปอน แม่สุคน เจ้า ไหว้สาเจ้า พ่อเนาะค่ะ เจ้า แม่ว่าตังบ้านเฮาเพ่นได้มาต้านเนาะ บ้านเฮานี่ปะกั๋นมันแล้วเนาะ ปะเตื้อ บ้านเฮานี่บิน มจร แล้ว เออ ใก้บ้านเฮาไปหากั๋นได้ก็ได้ ไปตี้บ้านตี้เฮา เปิ้นได้ไปหาเปิ้นนั่นแหละเนาะ เจ้า ขอบคุณแม่นะ เจริญปอนแม่น้อย แม่ฟังอยู่เน่อ เจ้า เช่าฝนหำไหน หำตี้อันป่าจ๊าเนี่ย อ๋อ ดีได้อยู่โฮมหั้นแหละ เจ้า มาเถิงป่าจ๊าฝนตกหำ เออ ก็ว่า โอ้ ต้านฝนหำไหนหมู่เน่อ ก็แม่ก็เป๋นห่วง เจ้าแม่ เจ้า สาธุ สาธุ แม่ก็บ่ใค่สบายว่านี่ ฮ่า ฮ่า เจ้า สาธุเจ้า สาธุ สาธุเน่อ แม่เป๋นก๋ำลังใจ๋เน่อ เจ้า แม่ขอบคุณ ขอบคุณเจ้า เจริญปอน โยมแม่บัวคำ เทพศิริ แม่เจ้าฮับแล้ว ไหว้สาเจ้าลูก เจ้าแม่ วันตี้ 5 มาสุนทรมุนีก่อลูก วันตี้ 5 เอ้ยแม่ กลับเถิงสุนทรมุนีเน่อ เจ้า วันตี้ 6 มาหาแม่เน่อ วันตี้ 6 ต๋อนเจ๊าไปบิณฑบาตอยู่แม่ เจ้า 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 สาธุ ขอบคุณแม่เด้อ เจ้า เจ้า เออ ได้ไปบิณฑบาต เจ้า โทกหัวจ๊างวันเดียวนะ วันตี้ 6 วันตี้ 7 วันตี้ 6 มื้อแลงก็จะเดินทางละ เดินทางเข้าเจียงใหม่ ขอบคุณโยมน้องเพ็ญศรี ศรีสุทธะเน่อ โยมน้องว่าตุ๊ปี้ เดี๋ยวเจ้าจะบอกหื้อแม่ว่าตุ๊ปี้จะมาวันตี้ 17 วันฮือ อี่แม่ถ้าจะหูนักอะละ ได้อู้กั๋นฮือฮา ฮือฮาตึงแม่ตึงลูก บางเตื้อเฮาก็บ่ได้ยินทีเนาะ ก็ฮือฮา ฮือฮานะ จะไปหาแม่วันฮือ วันพูกนี้ไปนอนบ้านจูด ไปนอนบ้านจูด วันฮือเจ้าบิณฑบาตเนาะ บิณฑบาตบ้านจูด บ้านจ๋ำ บ้านปงใต้ แล้วก็จะไปหาอี่แม่ก็ปู๊นนะกะ ต๋อนเพลปู๊นนะกะ จากนั้นก็จะเดินต่อไปตางวัดพระธาตุลำปางหลวง แล้วก็จะไปตางไหล่หิน เถิงไหนก็นอนหั้นเนาะ วันนั้นยังบ่แน่ใจ๋จะเถิงไหน ระยะทางมันหลายกิโลเสียตา ขอบคุณโยมแม่จงดี เชื้อกันทา อี่แม่เข้ามาดูตางเฟซบุ๊กไลฟ์เหมือนกั๋นเนาะ 19 นาฬิกา 52 นาที อ้าว ศรัทธาญาติโยมเนาะ อี่ป้ออี่แม่ แม่โยมแม่แก้วประกอบศิลป์ คุณแม่ แม่พรสิทธาเนาะ ก็คงจะบอกหื้อศรัทธาญาติโยมปี้น้องบ้านแม่ปุ่มหลวง แม่ปุ่มสันติสุขแล้วว่า วันพูกนี้เนาะ นัดหมายกั๋นตี้ป่าจ๊าดีกว่า ง่ายดี มาปะกั๋นตี้นี่ ใส่บาตรกั๋นตี้นี่ อาตมาก็เลือกฉันบางส่วนอะกะ ตี้พอจะฉันได้ จากนั้นก็จะแบ่งหื้อศรัทธาญาติโยมได้แบ่งปันกั๋น ได้ฉัน ได้กิ๋นข้าวกิ๋นป๋าตวยกั๋นตี้นี่ แล้วก็จะเดินทางต่อ เจริญปอน แม่บัวไข วงหาร เจ้า กราบนมัสการเจ้า ติดต๋ามอยู่เด้อ เจ้า สำบายดีเนาะ เจ้า เจ้า สบายดีแล้วเจ้า เออ ดีแล้ว ดีแล้ว สบายดี เจ้า ก็มีความสุขแล้ว เจ้า เจ้า สาธุ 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 บุญฮักษาแม่เน่อ เจ้า เจ้า เดี๋ยวมา เดี๋ยวจะโดนสายผ้าเหลืองหั้นสักหน่อยก่อน เออ เจ้า สาธุแม่ บุญฮักษา เจ้า สาธุ สาธุ เจ้า แม่บัวไข วงหาร เปิดบ้านตาดโฮกเนาะ อารมณ์ดี ไปตี้ไหน เป๋นตั๋วตลกคนนึ่งเหมือนกั๋นนะ ใค่หัวดี แม่บัวไข วงหาร เจริญปอน 48456 จากตังใด อี่แม่ ฮัลโหล อี่แม่ อี่ป้อ อี่แม่ อี่แม่ต้องปิดวิทยุก่อน ถ้าไปมัวฟังวิทยุนี่มันของเก่าตี้เฮาอู้กับคนตะกี้ปู๊นล่ะ เจ้า ฮัลโหล เจ้า เออ ฮัลโหล ฟังตังเทศ ห้ามฟังวิทยุเตี้ย เจริญปอน เจ้า เจ้า ฟังวิทยุอยู่เจ้า เออ นี่แม่ฟังค่ะ แม่ฟังติดต๋ามต้านตลอดเจ้า เออ นี่ไหนอ่ะ อยู่ไหนอ่ะ แม่อยู่บ้านนางแลเจ้า อ๋อ นางแลนี่ เฮาจะก๋ายนางแลก่อนแล้วนะ ปะกั๋นเน่อ น่าก๋ายแม่วารีมนต์ผ่านมาก๋ายบ้านนางแลจิมแน่ เออ ก๋ายก็ก๋ายอยู่แล้วอ่ะ นางแลนี่นะ ก๋ายก็มันจะเข้าบ้านก่อนนะเจ้า เออ เอ๊ะ ก๋ายหน อี่แม่อยู่ในหมู่บ้านปู๊นกา เจ้า เบอร์เนี่ยเนาะ เฮาโทรหา เอาเฮาก๋ายไปหั้นเนาะ เออ แม่ ต้านได้ยินว่าต้านว่า ได้ยินต้านอู้ว่าจะแปลเป๋นปงเหนือปงใต้ ปงใต้ปงเหนือ แล้วก็จะพ้นไปบ้านกาดปงนี่เนาะ บ้านกาดนี่เนาะ ใช่ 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 ไปหาแม่ แม่แก้วกาดโป่ง แม่ว่า เออ มาตั้งเล็กบ้านนางแลเพ่พ่องก็ได้กา ลูกกาดโป่งกับมาอันตังบ้านนางแลนี่ไก๋กั๋นก็บ่ไก๋เนาะแม่เนาะ ถ้านี่แม่ผ่านมาตังบ้านแลนางแลก่อนดีกว่า ก็เราล่องไปบ้านกาดโป่ง แหละ อ๋อ กาดโป่งมันจะล่องไปแหมกำแหละ เจ้า เจ้า มันล่องไปก่ะเจ้า อ๋อ ได้ บ้านนางแลมันจะเหนือ มันจะเหนือบ้านครัวแม่ตาน่ะ อ๋อ เจ้า เจ้า อ่ะ เดี๋ยวเฮาจะถาม เจ้า มันจะอยู่ตางเหนือเจ้า เออ เดี๋ยวจะถามแม่อัน แม่บัวขีดฮับโปแหมกำเนาะ เจ้า เจ้า อี่แม่ อี่แม่ ฟังต้านตลอด แต่แม่บ่ได้โทรหา เดี๋ยวแม่ขอเบอร์โทรตี้แม่ไหม อ๋อ แม่สมัยนะ อ๋อ อี่แม่จื้อหยังนี่ แม่บัวลอยเจ้า แม่บัวลอยสายเขียวเจ้า แม่บัวลอยสายเขียว เดี๋ยวเฮาจะบันทึกไว้ เออ จะได้ปะกั๋นเนาะ เจ้า สาธุอี่แม่ ขอบคุณหลายๆ จะไปแอ่วหาเน่อ เจ้า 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 แม่ เจ้า บัวลอย สาธุเจ้า สาธุ สายเขียว เจ้า สาธุ สาธุ เออ เออ สายอื่นก็บ่เอา กราบนมัสการเจ้า จ้า สายอื่นก็บ่เอา เอาสายเขียวอย่างเดียว แม่บัวลอยสายเขียว อ้าว โยมแม่มาแล้ว แม่บัวเย็นจันทบ เจริญปอนแม่ เดี๋ยวไปถึงไหนแล้ว บ้านแม่ปุ่มหลวงเจ้าแม่ โอ้ แม่ยังบ่เคยไป อยู่ตรงไหน โอ้ แม่ปุ่มแม่ปาง แม่แอ่วเนี่ยกะ เออ เออ แม่ปุ่มแม่ปาง แม่ปาน เออ เออ ฮู้ละ มาตังบ่อน้ำฮ้อนให้แม่ เจ้า เจ้า แล้วตี้ว่าวันตี้ 20 เปิ้นเป๋นหยังก่อ วันวังเหนือ เออ วันตี้ 19 นะแม่ 19 วันเกิดหลวงปู่ก่ะ หลวงปู่ดอยเฮาก่ะ วันเกิดเปิ้นนะ อ๋อ นึกว่าวันตี้ 20 ตี้ว่าเปิ้นจะเผาศพไปก่อนนั่นน่ะ เออ วันตี้ 20 นี่ต้านพระครูกิตติอรรถวิทย์ วัดหลวงเมืองปานนี่แม่ เนาะ วันตี้ 19 นี่วันเกิดหลวงปู่ดอย อ๋อ เดี๋ยวแม่จะถามเขาก่อน ใผจะไปก่อน เจ้าแม่ วันตี้ 19 หรือวันตี้ 20 2 วันเนี่ย ถามรถก่อน รถว่าง ว่างบ่ เจ้า ไปแอ่วตวยกั๋น ไปแอ่วตวยกั๋น เจ้า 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 เดี๋ยวเฮาจะกลับตวยวันตี้ 19 หื้อแม่กลับ เฮาจะกลับตวยเน่อ เจ้า เจ้า สาธุ สาธุ บุญฮักษาอี่แม่ เจ้า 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 สาธุ สาธุ แม่บัวเย็น จันทบศรี หมวด 9 นะ อันนี้ก็สายบุญ สะพานบุญ ไปไหนก็จะเป๋นตั๋วแทน ติดต่อคนนั้น ติดต่อคนนี้เนี่ย ประสานงานหื้อคนอื่นได้รับความสะดวกสบาย ทำหน้าตี้เป๋นสะพานบุญเนาะ เอาละ ศรัทธาญาติโยม 19 นาฬิกา 57 นาที จะหมดเวลาแล้ว เอ้า ห้ามโทรแล้วเนอะ ปอแล้วเนาะ ขอบคุณ ขอบคุณโยมน้องสุขโยธิน แม่บัวขี้ ทับโป บ้านจุดหลวง น้องสุขโยธินนะ แม่ทองศรี สุยะใจ แม่สมบูรณ์ บ้านไร่ศรียาทอง โยมป้อโยมแม่บ้านแม่กงนะ ตี้โทรมาหื้อกำลังใจ๋ แม่อ้อย วัดเจดีย์ซาว แม่ดวงเต็ม แม่สุคน บ้านหนองยาง แม่น้อยท่าโทก แม่บัวคำ เทพศิริ แม่น้อยบัวไข่ วงหาร แม่บัวลอย สีเขียว แม่บัวเย็น จันทบศรี หมวด 9 เนาะ ขอบคุณทุกท่านทุกคน ตี้บ่ได้โทรก็ดี ตี้โทรมาก็ดี หื้ออยู่ดีมีสุขกั๋นกู้ผู้กู้คนเน่อ วันนี้สมควรแก่เวลา อาตมาภาพได้ดำเนินรายการมาตั้งแต่ 19 นาฬิกาถึง 20 นาฬิกา ก็ขอยุติลงคงไว้แต่เพียงเท่านี้ ขอหื้อศรัทธาอี่ป้ออี่แม่ได้รับความสุขสวัสดีเหมือนกั๋นกู้ผู้กู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ฟังเพลงบ่จบนะ มาโทรแหมแล้ว เจริญปอนโยมน้อง เจ้า กราบนมัสการเจ้า ตุ๊กปี้ เจ้า โยมน้องฟังวิทยุอยู่เนี่ยค่ะ เจ้า ไอ้จะมาใก้ตรงไหนคะเนี่ย น้องจะได้เอากาแฟไปถวายของเจ้าเนี่ย ใก้ก่า วัน ถ้าจะสดไปปู๊นวันนึ่งละ บ่าเดี่ยวนี้ลุกบ้านนั้น ลุกบ้านกาดโป่งไปแล้ว ตุ๊ปี้ก็จะอัน ออกไปตางอันบ้านฝ่อนนะ จะไปนอนป่าจ๊าบ้านฝ่อนสักคืนเน่อ เจ้า แม่ทักก่อนก็ได้ค่ะ โยมน้องจะเอาลูกสาวไปถวายกาแฟ เอาน้ำอ้อยไปฉัน มีโยมจิต มีโยมอย่างหมู่นั้นอะ เปิ้นอันอยากจะอันร่วมบุญตวยเอกอะ เจ้า เจ้า ก็จะไปพักอันปู๊นสักคืนเนาะ เจ้า จะได้ตักโยมน้องมานะเจ้าเนาะ ท่านเนาะ เจ้า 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 สาธุละ เจ้า สาธุเจ้า จ้า บุญรักษาเน่อ เจ้า สาธุเจ้า อ้าว ศรัทธาญาติโยมเนาะ เพลงบ่ตันจบสักกำเนาะ อ่ะ 20 นาฬิกาอยู่ ฟังแหมหน่อย ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา อ้าว เอา สรุปแล้วเพลงนี้บ่ตันจบแล้ววันนี้ เจ้าอี่แม่ ไปก่าเจ้า ตุ๊ลุง พูกนี้จะมานอนป่าจ๊าบ้านจูดนี่ก่า บ้านจูดก็ว่าปงใต้ดีป่าจ๊า อันใดงาม ก็ว่าบ่ แล้ววัน แล้วบิณฑบาตจะได้ของพระเจ้าค่ะ วันพูกพระเจ้าเนี่ย มันเหยียแม่ มันพูกพระเจ้ากับบ้านนี่ก่ะ เออ วันนี้ วันก็น่าน้องพี่สมัยว่า เอ้ย มาวันพูกนะแม่ ว่าพี่บ่ใจ้เตี้ย วันซื้อก่อนนี่เนาะ มันพูกเดินไปกว่าจะถึง พวกค่ำพวกไกลแม่ ก็น่าว่า วันซื้อเนี่ย บอกกับน้องพี่สมัย ก็จะออกมาหากันนั่นสิ ลายอู่รถนั่นสิ ลายโรงเรียนบ้านมอ ตั้งแต่โรงเรียนบ้านมอนี่ เจ้า หมู่บ้านนั่นแหละ เจ้า น้องพี่สมัยเห็น สื่อสารให้ซ้ำไว้ อัน ป่าจ๊าบ้านจูดกับบ้านปงอันใดดี เอ บ้านจูดนี่มันเหมาะหน่อยสิ บ้านจูดกับบ้านจูด ปักหลักไปบ้านจูด เนี่ย ไปเที่ยวไปวัดก็ได้ เจ้า เจ้า เพราะว่าบ้านลูกเขยแม่แตงละว่า พระอาจ๋ารย์ไปบิณฑบาตแล้วก็ไปส่งญาติโยมเดินไปเที่ยวพระเจ้าอยู่ค่ะ วันนี้ก็เผาตัวเนี่ย อ๋อ ดีละ ดีละ ถ้ามาเถิงหั้นเจ้า ถ้าไปยอมเปลี่ยนใจ๋ไปนอนปงใต้ก็ต้อง ว่านั่นเขาไปบิณฑบาตนั่นอยู่เนาะ อยู่ได้บอกน้องที่สมัยว่ามันหื้อเนาะ วันผูกเปิ้นนั้นฉันนี่อยู่ก่า วันผูกอย่าไปปิ้นปุ่นอย่างใดอ่ะ น่ะ น่ะ เจ้า เจ้า แม่ว่าพี่ถามคนดีๆ น้องกำเนิดตี้แม่ว่าร้อยว่าวันผูก วันผูกอยู่อะ เจ้า วันผูกเดินอยู่ วันผูกเดินอยู่ เจ้า น่ะค่ะ ไม่ใช่ติ๊กติ๊กบิน เจ้า มันเยิ่งขึ้นเยิ่งลงแม่ว่า เจ้า อดเอาแม่ จ้างมันเต๊อะ เปิ้นก็ใค่หัน เปิ้นก็ใค่ได้บุญตวย เจ้า เออ ดีก็ถ้าจะว่าเปิ้นจะคงได้โยม ถ้าเขาก็รอคอยว่าอย่ามาใช้ตี้นี่นะ เจ้าแม่ นั่นแหละ ถ้ามานอนมันอยู่ก็ อันนี้ถ้าว่ามันอยู่ ถ้าบ่รวมในนี่ก็ไปคงได้เลย บอกแม่จะนอน แล้วเจ้าก็ไปปงเนี่ย เอาปงเนี่ย ก็ฟังความมันจากอะ ติดโรงเรียนแล้วเนาะ เฮาไปออกหน้า เจ้าแม่ เนาะ เจ้า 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 สาธุ เจ้า เอาต๋ามนี้ เจ้า แล้วก็กาดปง มันได้ยอดดี เจ้าแม่ เจ้า ก็เดี๋ยวไปก่อน เฮ้ย เป็นไงดี เจ้าแม่ เจ้า เจ้า ดีค่ะ มันมานอนก็เดี๋ยวไว้คุมกระเหมาะกันนั่นแหละ เจ้า จุดเด่นพอดีอะ เจ้า เดินง่ายดิ เจ้า สาธุ เดินง่ายดีก็เดินนู่นนี่ก็นี่ก็เป็นหยัง เจ้าแม่ เออ ถ้านั้นถูก ตีเต้นนี่ไปเที่ยวภาคเหนือ เจ้า สาธุแม่ สาธุเจ้า สาธุเจ้า อ้าว เจริญปอน เจริญปอนแม่บัวเร็ว เออ จ๋ำได้ วันผูก วันผูกจะเข้ามาบ้านโป่งแหละ เออ อี่แม่ อัน ก็ว่าวัน นอน จะนอนตี้ป่าจ๊าบ้านจูดเนาะ แล้วก็ต๋อนเจ๊าบิณฑบาตบ้านจูด แล้วก็บิณไปอัน แล้วก็ไปบ้านโป่งเอาเนาะ ดีก่อ เออเนาะ เออเนาะ แกเนาะ เจ้า แม่ว่าถ้าจะว่ามาเถิงบ้านจูดไป คือหันมา ตรงมาตี้วัด เท่น่ะ วัดมันมีเนี่ย อะไรกันอันน่ะ มีถามวัดน่ะ อ๋อ วัดจุดใต้ตี้ไม่ถนน บ่ถามวัดน่ะ แล้วมา อ๋อ มากันตรงมาตี้วัดเหนือไปเด้อ อ๋อ เจ้า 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 แล้วปดออกมาถนน มามันปกใต้ไปเลยน่ะ อ๋อ ได้ก่ะ ได้ก่ะ ได้ ปดมาเลย แล้วก็มันจะมีตี้สร้างซ่อมรถหั้น เปิ้นก็จะอยู่ แม่ต่อนตี้เปิ้นเกยฟังนะ เปิ้นจะอยู่หั้นลอน่ะ เจ้า ได้ ตี้สร้างซ่อมรถน่ะ เจ้า มันปกใต้นั่นเอง เจ้าแม่ แม่ ได้ แม่ก็อยู่แถวเนี่ย แถวหางบ้านมันปกใต้เนี่ย เจ้าแม่ ได้ แล้วไป ได้ ถนอมถนนไปมาจู้กั๋นนี่เน่อ อ๋อ ดีก่ะ ดีก่ะ เออ จะมาจู้กั๋นน่ะ ในสวนเสริม เจ้า ในหัวคำสีม่วงน่ะ เจ้า ได้เลย แล้วถ้าจะว่าหั้นบุญแล้ว เฮาจะหื้อกลับตี้ เฮาจะกลับไปตังตี้ขวามือ เฮาจะหื้อตรงไปบ้านโป่งเหนือเลยน่ะ เจ้า ได้ บ้านโป่งเหนือเขาปดไปบ้านโป่งแม่ตาล ปดไปบ้านนางแลเลย นี่นะ เอาแล้วแต่หมู่แม่เขาจัดอะ เออ เออ แม่จะบอก แม่จะบอก ถ้ามาแม่ได้โทรหาแม่กำเน่อ เจ้า อี่แม่ได้เลย เจ้า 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 สาธุนะแม่นะ บุญฮักษาแม่เน่อ เออ สาธุ สาธุเหมือนกั๋นเนาะ เจ้า บุญฮักษา อยู่ดีมีสุขเจ้าแม่ สาธุ เจ้า อ้าว ญาติโยมตังหลายตี้ติดต๋ามตางไลฟ์สดนะ ขอบคุณทุกท่านตี้เข้ามาชมไลฟ์สดตวยเน่อ เอาละ ได้เวลาเหมาะสมแล้ว พักผ่อนก่อนละเน่อ พรุ่งนี้จะทำกิจกรรมต่างๆ ต่อ ศรัทธาญาติโยมจะมาหาอยู่เนาะ ก็ขอขอบคุณทุกท่าน ทุกคนตี้ติดต๋าม หื้ออยู่ดีมีสุขเหมือนกั๋น จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง